హలో ఫార్మర్స్, నేను మీ జబ్బార్ పౌల్ట్రీ ఫామ్. ఈరోజు ఉదయానికి 33 డేస్ కంప్లీట్ అయిపోయి ఈరోజు 34 డేస్ రన్నింగ్ అయితే ఉంది. ఈ నిన్న మనం ఏం చేసామంటే మొన్న ట్యాంక్కి సింటెక్స్ కింద పడి పగిలిపోవడము, మొన్న మధ్యాహ్నం 2 గంటల నుండి రాత్రి 8 గంటల వరకు నీళ్లు లేకపోవడం వల్ల బర్డ్స్ అయితే ఫుల్ స్ట్రెస్లో ఉన్నాయి. నిన్న వీటికి మల్టీవిటమిన్స్, లివర్ టానిక్ అండ్ నెఫ్రోకేర్ ఇచ్చాము. ఉదయం మల్టీవిటమిన్స్ ఇచ్చాను, అలాగే ఈవినింగ్ టైంలోన లివర్ టానిక్, నెఫ్రోకేర్ ఇచ్చాను. మోటాలిటీ అయితే లేదు. నిన్న ఉదయం 2 అయినాయి మోటాలిటీ, తర్వాత 1 అయింది. మొన్న సింటెక్స్ కింద పడిపోయినప్పుడు 7 అయినాయి. మొత్తం 10 బర్డ్స్ మోటాలిటీ అయినాయి. ఇప్పుడైతే మోటాలిటీ అయితే లేదు. ఈరోజు దాదాపు 128 130 గ్రాములు ఫీడ్ ఇంటేక్ చేశాయి. అంటే మనకి దాదాపు కొద్దిగా స్ట్రెస్లో ఉన్నందుకు 10, 12, 15 గ్రాముల ఫీడ్ ఇంటేక్ అయితే తక్కువ చేస్తుంది ఇది పర్ డే. ఇది నిన్న తక్కువ చేసింది, ఎందుకంటే మనం ఫుల్ స్ట్రెస్లో ఉండడము, అలాగే మనం బర్డ్స్లోనే సింటెక్స్ తేవడము, పైపులు తీసుకురావడము, వెల్డర్లు వచ్చి మనకి పైపులు కట్ చేయడము, వెల్డర్లు అలాగే వెల్డింగ్ పెట్టడము అన్నీ బర్డ్స్లోనే జరిగిపోయింది. ఆ రోజు మధ్యాహ్నం 2 గంటల నుండి రాత్రి 8 గంటల వరకు నీళ్ళు లేకపోవడము, అంతా బాగా స్ట్రెస్లో వచ్చేసాయి బర్డ్స్. ఫుల్ డిస్టర్బ్ కూడా అయ్యాయి. ఇప్పుడు బర్డ్స్ అయితే బాగా ఉన్నాయి, మోటాలిటీ అయితే లేవు. కానీ మంచి బ్యాచ్, బంగారం అట్ల బ్యాచ్ అయితే ఒక్క రోజులో తలకిందులు అయితే అయిపోయింది ఇది బ్యాచ్ ఇది. కానీ రికవరీ చేయడానికైతే ప్రయత్నం చేస్తున్నాను. పర్వాలేదు, మోటాలిటీ అయితే లేవు. మల్టీవిటమిన్స్ ఇచ్చినాను, రికవర్ అవుతాయి, తప్పకుండా చేస్తాము. చూద్దాం. ఏమంటే ఇప్పుడు మనకి ఒక 2 రోజులు బ్యాచ్ వెనక్కి పోయినట్టు అవుతుంది ఇప్పుడు. ఎందుకంటే ఇప్పుడు ఈ స్ట్రెస్లో నుండి బయటకు రావాలంటే మినిమం 2 రోజులు పడుతుంది. నిన్న 1 రోజు అయింది. ఈరోజు బాగా ఫీడ్ ఇంటేక్ చేసి మినిమం ఫీడ్ ఇంటేక్ ఒక 140-150 గ్రామ్స్ వరకు ఫీడ్ ఇంటేక్ చేయడం స్టార్ట్ చేస్తే మళ్ళా మనకి బాడీ వెయిట్ అనేది బాగా రికవరీ అయితే అవుతుంది. ఏమంటే ఎంత బాడీ రికవర్ చేసినా, మనం బర్డ్స్ రికవర్ చేసినా నేను ఇప్పుడైతే 2 రోజులు, ఈ బ్యాచ్ 2 రోజులు అయితే వెనక్కి వెళ్ళిపోయింది ఇది. మళ్ళీ ఇప్పుడు మన శనివారంకి లిఫ్టింగ్ పెట్టుకోవాలని చూశాను, కానీ ఇప్పుడు శనివారం లిఫ్టింగ్ కాకపోవచ్చు. మళ్ళీ సోమవారం, మంగళవారం వరకు మనం ఇలాగే బర్డ్స్ పెట్టుకొని మంచి రేట్ అయితే ఉంది. మంచి బాడీ వెయిట్ ఒక 2.3 చేసేసి మనకి సేల్ చేసుకుంటే మంచి రేట్ ఉంది. మంచి బాడీ వెయిట్ ఉంటే కూడా ఎక్కువ ప్రాఫిట్ వచ్చేదానికి ఛాన్స్ అయితే ఉంది. మనం ఎలాగో ఓన్ ఫీడ్ తయారు చేస్తున్నాం కాబట్టి మనకి ఫీడ్ కాస్ట్ కూడా తక్కువ పడుతుంది, ప్రొడక్షన్ కాస్ట్ కూడా తక్కువ పడుతుంది. కాబట్టి మనం ఒక 2.3 బాడీ వెయిట్ చేసుకొని సేల్ చేసుకుంటే కూడా మనకి మంచి ప్రాఫిట్ అయితే వస్తుంది. మనకి బర్డ్స్ అయితే మోటాలిటీ ఏం లేవు ఫార్మర్స్, బాగానే ఉన్నాయి బర్డ్స్. ఎందుకంటే కొద్దిగా ఫుల్ స్ట్రెస్లో ఉన్నాయి. ఇవి స్ట్రెస్ నుండి బయటికి వచ్చి కొద్దిగా మళ్ళీ నార్మల్ వస్తే బాడీ ఫీడ్ ఇంటేక్ పెరుగుతుంది, అలాగే బాడీ కూడా ఇంప్రూవ్ అవుతుంది. ఇప్పుడైతే ఫుల్ స్ట్రెస్లో ఉన్నాయి. వీటిని నేను కూడా ఏం డిస్టర్బ్ అనేది చేయడం లేదు. ఎక్కువ కోళ్ళల్లో కూడా నేను కూడా ఎక్కువ తిరగడం లేదు. వీటికి ఓన్లీ మెడిసిన్ ఇచ్చేటప్పుడు అండ్ ఏదైనా అవసరం ఉంటేనే లోపలికి వస్తున్నాను, లేదంటే నేను వాళ్ళు ఏం డిస్టర్బ్ చేయకుండా అలాగే వదిలేస్తున్నాను వాళ్ళని. నేను కూడా ఎక్కువ తిరగడం లేదు. మొన్న తిరిగినట్టు ఎక్కువ కోళ్ళల్లో కూడా తిరగడం లేదు నేను. వాటి ఇష్టము, ఎప్పుడు ఉంటే అప్పుడు లేని, ఎప్పుడు తినాలనుకుంటే అప్పుడు లేసి అవే ఫీడ్ ఇంటేక్ చేస్తాయి. పర్వాలేదు. ఈరోజు ఉదయం నుండి నేను అబ్జర్వ్ అయితే చేస్తున్నాను, ఫీడ్ ఇంటేక్ బాగానే చేస్తున్నాను, నో ప్రాబ్లము. మనకి మోటాలిటీ ఉంటే భయపడవచ్చు, మోటాలిటీ 0 ఉంది, ఏం పర్వాలేదు. మోటాలిటీ అయితే అస్సలు లేదు, మనకి ఇంకా భయం లేదు. ఈరోజు కాకుండా రేపు ఏమంటే ఒక 100-150 గ్రాముల ఫీడ్ అయితే వేస్ట్ కావచ్చు ఈ బ్యాచ్లోన. మనకైనా పర్వాలేదు, మనకేం భయపడిన అవసరం లేదు. మనం కంపెనీ ఫీడ్ యూజ్ చేయడం లేదు, ఓన్ ఫీడ్ యూజ్ చేస్తున్నాం కాబట్టి 100-150 గ్రాముల ఫీడ్ మన పైన ఏమి ఎఫెక్ట్ ఏం చూపిదు. రేటు కూడా బాగానే ఉంది, ఏం భయపడిన అవసరం లేదు. మనం ఇలాంటి టైంలోనే, ఇలాంటి ఫాముల్లో మనకి ఏదైనా ఇబ్బంది జరిగినప్పుడే మనం ధైర్యంగా ఉండాలి ఫార్మర్. మనం ధైర్యంగా ఉంటే మనకి అంతా బాగుంటుంది. ఎప్పుడైతే మనం భయపడతామో, మనము బర్డ్స్ స్ట్రెస్లో వచ్చేస్తే మనం కూడా స్ట్రెస్లో వచ్చినామనుకోండి చాలా ఇబ్బంది అయిపోతుంది. మనం ఇలాంటి టైంలోనే ధైర్యంగా ఉండాలి. మనం బ్యాచ్లు కాపాడుకోవాలి. ఇట్లా మంచి రేటు ఉన్నప్పుడు కాపాడుకొని ఏమవుతుందండి, 1 రోజు లేకపోతే 2 రోజులు లేట్ అవుతుంది, అంతే కదా, ఏమైతే కాదు. బర్డ్స్ మోటాలిటీ ఉంటే మనం భయపడవచ్చు. మోటాలిటీ ఎటువంటి మోటాలిటీ లేదు, ఫుల్ కూల్గా ఉన్నాయి బర్డ్స్, బాగానే ఉన్నాయి. మోటాలిటీ అయితే లేదు. ఈరోజు కాకపోతే రేపు స్ట్రెస్ నుండి బయటకు వచ్చి ఫీడ్ ఇంటేక్ చేస్తాయి, అలాగే మనకి బాడీ వెయిట్ కూడా ఇంప్రూవ్ అవుతుంది.
ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్. ఎవరైనా కొత్త ఫార్మర్స్ ఉంటే మన వీడియోస్ని వారికి షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్.